హలో అండి, అందరికీ నమస్కారం. నేను మీ నవీన్ కుమార్ మాట్లాడుతున్నాను. ఈరోజు మన ఛానల్లో ఒక ఇంపార్టెంట్ మ్యాటర్ గురించి అయితే మనం మాట్లాడుకోబోతున్నాం. అది ఏమిటంటే కనుక ఇంజిన్ ఆయిల్ అనేది ఎలా మార్చాలి, బైక్ ఇంజిన్ ఆయిల్ ఏ విధంగా మార్చాలనేది మనం ఈ వీడియో తీసుకోబోతున్నాం. సో కీప్ వాచింగ్. సో ఇంజిన్ ఆయిల్ మార్చడానికి మనకు కావాల్సిన ముఖ్యంగా పనిముట్లు 3 అండి. అందులో ఒకటి వచ్చేసరికి మనకి ఒక ఎంటీ ఒక డబ్బా అనేది కావాలన్నమాట. అది బౌల్ అని కావచ్చు, ఏమైనా కావచ్చు. సో సెకండ్ వచ్చేసరికి మనకు ఒక రెంచ్ అని కావాలండి. అది రెంచ్ వచ్చేసరికి 16 and 17 అనమాట. అదొక రింగ్ రెంచ్ అనమాట అండి. ఈ రింగ్ రెంచ్ నేను ఒక 100 రూపీస్ కానీ పర్చేజ్ చేయడం జరిగింది. బయట మార్కెట్లో అవైలబుల్గా ఉంటుంది. అండ్ థర్డ్ వన్ వచ్చేసరికి మనకి బండి ఇంజిన్ ఆయిల్ అనమాట అండి. ఈ ఇంజిన్ ఆయిల్ అనేది మనకి బండికి ఏ బండికి అయితే సూటబుల్గా ఉంటుందో ఆ ఇంజిన్ ఆయిల్ అనేది తీసుకోవాల్సి ఉంటుంది. నా బండి హీరో ప్యాషన్ ప్రో కాబట్టి నేను హీరో కంపెనీకి సంబంధించింది ఇంజిన్ ఆయిల్ తీసుకున్నాను. ఈ ఇంజిన్ ఆయిల్ అనేది నాకు 300 రూపీస్కి పడడం జరిగింది. సో బైక్లో ఉన్నటువంటి ఇంజిన్ ఆయిల్ని మనం మార్చాలంటే కనుక ఫస్ట్ ఆఫ్ ఆల్గా ఏదైతే మనం 17 రింగ్ రెంచ్ ఏదైతే కొన్నామో ఆ రింగ్ రెంచ్లో ఫస్ట్ ఆఫ్ ఆల్గా కింద ఉన్నటువంటి ఏదైతే నొట్ ఉందో, ఇంజిన్ నొట్ ఉందో, ఆ నొట్ అనేది మనం ఇప్పాల్సి ఉంటుంది అనమాట అండి. ఆ నొట్ ఇప్పిన తర్వాత బైక్లో ఉన్నటువంటి ఏదైతే వేస్ట్ ఆయిల్ ఉందో ఆ ఆయిల్ అంతా కూడా మన కింద పెట్టుకున్నటువంటి ఏదైతే ఎంటీ బౌల్ ఉందో ఆ బౌల్లోకి అయితే పడిపోవడం అనేది జరుగుతుంది. సో అలా పడిపోయిన తర్వాత లోపల అంతా కూడా ఎంటీ అయిపోతుంది అనమాట. సో అలాగే ఎంటీ అయిపోయిన తర్వాత మనం ఇంజిన్ ఆయిల్ అనేది మార్చాలండి. సో ఈ విధంగా చేయడం వల్ల మనకి ఏంటంటే ఉపయోగకరం అండి. లోపల ఇంకా మనకి ఇంజిన్ ఆయిల్ మనం తీసేసిన తర్వాత ఇంకా ఎంతో కొంత అనేది ఉంటుందన్నమాట. సో దాన్ని మనం ఎలా క్యూర్ చేయాలంటే కనుక, దాన్ని ఎలా తీయాలంటే కనుక బైక్ను పక్కనే వంపుగా ఉంచాలన్నమాట. లెఫ్ట్ సైడ్కి ఒకసారి, రైట్ సైడ్కి ఒకసారి. మనం 2 times చేసామంటే కనుక లోపల ఉన్నటువంటి ఏదైతే ఇంకా రిమైనింగ్ ఇంజిన్ ఆయిల్ ఉందో ఆ ఇంజిన్ అంతా కూడా బయటకు అనేది వచ్చేస్తుందండి. చూసారు కదండి, బైక్ని లెఫ్ట్ సైడ్ ఒకసారి, రైట్ సైడ్ ఒకసారి వంపిన తర్వాత కూడా మనకి ఇంజిన్ ఎంత అనేది కారిందో సో ఇంకా రిమైనింగ్ అంత ఇంజిన్ అనేది మిగిలిపోతుంది అనమాట. ఇంజిన్ ఆయిల్ని పోసే ముందు దానిపైన అంతా కూడా క్లీన్గా చేసుకోవాలండి. అలా క్లీన్గా చేసుకున్న తర్వాత మనం ఏదైతే కొనుక్కున్నామో ఇంజిన్ ఆయిల్ని, ఆ ఇంజిన్ ఆయిల్ అనేది దాంట్లో పోయాలన్నమాట. సో దానికి ఫస్ట్ ఆఫ్ ఆల్గా చేయాల్సిన పని క్యాప్ అనేది తిప్పాలండి. ఆ క్యాప్ని మనం రొటేట్ చేస్తే అది తిరగదు. అంటే అదేవిధంగా కింద పైన కొట్టినా కూడా అది రాదు. సో దానికి ఒక ఈజీ స్టెప్ ఉందండి. దానికి అది ఏంటంటే దానికి ఒక క్యాప్కి ఒక లాక్ అనేది ఉందన్నమాట. ఆ లాక్ని మనం తీసేస్తే కనుక దాని అనేది ఓపెన్ అవ్వడం జరుగుతుంది. ఇక్కడ మీరు గమనించారంటే కనుక ఆ క్యాప్ ఒక లాక్ అనేది ఉంటుందన్నమాట. ఆ లాక్ని మనం తీయాలండి. సో ఆ లాక్ని మనం తీసేస్తే కనుక దాని తర్వాత లోపల ఉన్నటువంటి ఇంజిన్ ఆయిల్ ఏదైతే ఉందో ఆ ఇంజిన్ ఆయిల్ని మన బైక్లో అనేది ఫిల్ చేసేసుకోవచ్చు. క్యాప్ మూత ఓపెన్ చేసే లోపు నేను మీకు ఒక చిన్న ఇంపార్టెంట్ మ్యాటర్ అని చెప్తాను అనమాట. అదేంటంటే కనుక బైక్కి ఇంజిన్ ఆయిల్ అనేది చాలా ఇంపార్టెంట్ అండి. ఆ ఇంజిన్ ఆయిల్ని మనం కంపల్సరీగా వేయించుకోవాలన్నమాట. కంపెనీ వాడు 2000 చెప్తాడు, కానీ కంపల్సరీగా మనం 2000 కిలోమీటర్ల లోపే మనం మార్చుకోవాలండి. అలా మార్చుకుంటే కనుక మనకి బండికి అనేది పికప్ అనేది బాగుంటుంది. అండ్ బ్లాక్ స్మోక్ అనేది రాదు. అండ్ తొందరగా బోర్క్ అనేది కూడా తొందరగా రాదు. అండ్ బండి కూడా తొందరగా అలసిపోతుంది అనమాట అండి. ఇప్పుడు చూసాం కదా, మనకి క్యాప్ అయితే కనుక మనం ఓపెన్ చేసేసామండి. క్యాప్ ఓపెన్ చేసేసిన తర్వాత దాని లోపల మళ్ళీ ఇంకొక సీల్ ఉంటుంది. ఆ సీల్ని మనం ఎలాగే దేనితో దానితోటి కన్నం పెట్టుకోవాల్సి ఉంటుంది అనమాట. అలా కన్నం పెట్టుకున్న తర్వాత మనం క్లీన్ చేసుకుని బాగా ఇప్పుడు మనం ఏ విధంగా అయితే కనుక మనం పోయాలనేది చూసుకోండి. ఫస్ట్ ఆఫ్ ఆల్ అడ్డంగా పోయాలి లేకపోతే నిలువుగా పోయాలనేది మనకు కంఫర్టబుల్ అనమాట. సో మ్యాక్సిమం అయితే గల అనేది ఉపయోగించండి. ఈ విధంగా మనము బైక్లో అయితే ఇంజిన్ అనేది మనం రీప్లేస్మెంట్ చేసుకోవచ్చు అనమాట. ఒక డ్రాప్ కూడా మనం కింద పడకుండా ఏ విధంగా చేస్తామో చూసుకోరు కదండి. చెయ్యి ఎప్పుడు కూడా షేక్ అవ్వకూడదు, చెయ్యి ఎప్పుడు పర్ఫెక్ట్గా ఉండాలి. సో మనం చూసే విధానం కూడా పర్ఫెక్ట్గా ఉండాలన్నమాట. సో ఒక డ్రాప్ కూడా కింద పడకుండా చూసుకోండి. ఇంజిన్ ఆయిల్ అనేది మనం ఫిల్ప్ చేసేసిన తర్వాత ఒక కటింగ్ పేర్ తీసుకుని దాన్ని మనం క్యాప్ అనేది గట్టిగా టైట్ చేయాలన్నమాట. సో అలా టైట్ చేసిన తర్వాత ఇంకేముంది, అయిపోయింది.